ఈ శ్రీ గురుగీత అనే గ్రంథం వ్యాస మహర్షి మనకు అందించిన 18 పురాణాల్లోని అష్టాదశ పురాణాల్లోని స్కాంద పురాణం అనే పురాణంలో శ్రీ గురుగీత ఉంది. ఈ శ్రీ గురుగీత పరమేశ్వరుడు పార్వతీదేవి సంభాషణనే ఈ శ్రీ గురుగీత. ఈ శ్రీ గురుగీతలో మనం తెలుసుకునే విషయాలు ఏవేవంటే, ఒక శిష్యుడు గురువు గారి అనుగ్రహం పొందడం కోసం తీవ్రమైన తపనతో ఉండే ఉంటాడు. ఈ గురుగీత విన్న వాళ్ళకి అది అలాగే ఈ గురుగీతలో గురువు యొక్క లక్షణాలు, శిష్యుడి యొక్క లక్షణాలు, శిష్యుడి యొక్క విధి విధానాలు, శిష్యుడు ఎలా నడుచుకోవాలి అనే వీటితో పాటు ఎన్నో మనకు తెలియని విషయాలు 351 శ్లోకాలతో ఉంది, 3 అధ్యాయాలతో ఉంది. ఈ ప్రపంచంలో ప్రతి మానవుడికి మూడు కోరికలు ఉంటాయి. ఒకటి, నాకు ఆనందమే కావాలి, దుఃఖం వద్దు. రెండవది, నేను అన్ని తెలుసుకున్న వాడిలాగా ఉండాలి. మూడవది, నేను అందరికంటే గొప్ప స్థాయిలో ఉండాలి. ధన్యవాదములు గురుగారు.